Τα πρόγατα εράευανε νέον αρχηγών, κάποιον γνωστικών και σοβαρών, να ένα σοκαλόν το σόι, να έστεινε μορφιάδαν, το ψηλόν το πόι, τε ήδη ερχήμεσεν την καλατσίν. Φίλοι μου, έχω την τιμήν να ξέρω σας ατόσα χρόνια. Εξέρω και σε σέτερα τα πόνια. Τερό σας και καρδία μ' γίνεται κομμάτια. Εξέρω τα κρυφά τα μονοπάτια. Θα πέρω σας και πάω σαν παρχάρια, εκεί που είναι τα τρυφερά χορτάρια. Ποτάμια τρέχνια σαρασία, με τα νερά, τα κατενά και κρύα. Και ξέρουν εκείνη τα μέρα τα λικούδια, σιητονίαν ζουν ελάφια και λαγούδια. Τα πρόγατα εσύτωσαν το τία, έξαντε ήδη τη δαρμηνίαν, πως καλατσεβαες γλυκαία, εσγένια άσπρα και μακραία, το μάτια τίμια, το πόη σωστόν, τε γύφς αυτά με αρχηγόν. Ονειρεύταν τα χορτάρια τρυφερά και τα νερά τα κρύα και πήγαν έρωξανε ίσα στα σφαγεία. Α έτσι, φίλοι μου, αλάεις τους αρχηγούς και λες θα αλλάζουν τη ζωή στα παλικάρια. Τε άμα σαν λικούδια φεύς και ρούεις σαν πεινασμένα λεοντάρια.